అదిగో అదిగో అసలు దానికి చూడు, దానికి ఆ ద్రాక్షకాయలు చూడంగానే ఊపి వచ్చింది. అసలు ఎలా ఊపిద్దో చూడు తలకాయ. అదిగో అదిగో ఇంకా ప్రాపర్గా పట్టుకోవడం రాలేదు. తిరిగి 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 డాడీ చిన్నగా పట్టుకో, మళ్ళీ కాళ్ళకి ఏమన్నా ఇద్ది. చాలా చిన్నగా. ఏం కాదులే. ఓకే ఇప్పుడు చూడు, చూడు ఎలా ఊపిద్దో తలకాయ. ప్రయత్నం చేయి. అరిసింది అరిసింది కోపం మొత్తం. అది అది కాక తోలు తెగదరా దానికి. ఇప్పుడే మనం తుంచి పెడుతున్నాం కదా. తోలు తీసి పెట్టు డాడీ, తోలు తీసి పెట్టు. ఇంకా తిని అరిసి చూడు. ఇంకా చూడు అమ్మా, నువ్వు ఇలా ఇలా వద్దులేవా ఇంకా ఇప్పటి నుంచే. మళ్ళీ అది ఇంకా అసలు అలవాటు కాదు. అదిగో అదిగో దానికి ఇలానే నచ్చింది తినిపించటమే. అది ఎప్పుడుకో నేర్చుకునిద్దిలే. దానికి ఇట్టకంటే కూడా ఇట్ట తింటాం బాగా ఇష్టం. చూడు అడుగు పేద నుంచి పీకిద్ది. అవును, ఏందో గీకినట్టు గీకుతుంది. గీకి తింటది. దానికి నచ్చితేనే అరుస్తుందమ్మా. ఆ మూమెంట్స్ కానీ, ఆ తలకాయ ఊపటం, రెక్కల్లా ఇచ్చుకోవటం, అదంతా దానికి బాగా నచ్చిన పనులు చేస్తుంటేనే చేస్తుంది. అసలు ఎంత హుషారు వచ్చిందో చూడడానికి. డాడీ ఇది ఈ నిజంగానే పెద్ద ఇంకా గ్రేప్స్ తోటల మీద పడి అంటే కాయ కూడా మేవచ్చు. నిజంగానే ఆ పై ముక్కు నేను అసలు యూజ్ చేయట్లేదు. అది కింద ముక్కు దానికి ఉపయోగపడిద్ది. అది పొడిసిద్ది దాంతో, బొక్క పెట్టిద్ది దాంతో. ఇప్పుడు బాగానే అరుస్తుంది కదా. ఈరోజు చాలా సార్లు అరుస్తుంది. మెడ మీద అది కూడా కొద్దిగా గ్రీనిష్ వస్తుంది. మొన్న అంత లేదు కాదు. ఇంకా నూగుబొచ్చే అదే తెల్ల తెల్లగానే అవి ఇప్పుడే వస్తున్నాయి. ఇంటికలో అవి వచ్చి అవి ఇచ్చుకుంటాయి అన్నమాట. కోడి పిల్లలకు కూడా ఉంటాయి. ఇప్పుడు ఇది దాదాపు 4-5 వీక్స్ అయింది. ఇది 5 వీక్స్ కాదు, 4 వీక్స్ ఓల్డే ఎలా ఉండిద్ది. 5 వీక్స్ ఇంకా పెద్దది. వారంలోనే ఇది మారిద్ది డాడీ అసలు.